హాయ్ అండి, వెల్కమ్ టు మా అమ్మాయి గారి వంట. ఈరోజు రెసిపీ వచ్చేసి బ్రెడ్ ఆమ్లెట్. 2 నిమిషాల్లో టేస్టీగా సింపుల్గా బ్రేక్ఫాస్ట్ తినాలనిపించినప్పుడు ఇలా బ్రెడ్ ఆమ్లెట్ వేయండి, చాలా టేస్టీగా ఉంటుంది. ముందుగా దానికోసం 2 ఎగ్స్ని తీసుకొని సన్నగా తరిగిన పుదీనా, కొత్తిమీర, సన్నగా కట్ చేసిన ఎండుమిర్చి 1, సన్నగా కట్ చేసిన పచ్చిమిర్చి 1, రుచికి తగినంత ఉప్పు వేసి మొత్తం కలిసేలా కలుపుకోవాలి. ఇది మొత్తం కలిసాక తీసుకొని పక్కన పెట్టుకుందాం. ఇప్పుడు ఒక బ్రెడ్ స్లైస్ని తీసుకొని మిడిల్లో స్క్వేర్ షేప్ వచ్చేలా కట్ చేసి పెట్టుకోవాలి. ఇలా కట్ చేసి పెట్టుకున్నాక ఒక కడాయిలో 1 టేబుల్ స్పూన్ నెయ్యిని వేసి ఇలా మొత్తం స్ప్రెడ్ అయ్యేలా స్ప్రెడ్ చేసుకోవాలి. ఇప్పుడు బ్రెడ్ స్లైస్ని యాడ్ చేసి ముందుగా కలిపి పెట్టుకున్న మిశ్రమాన్ని ఇందులో కొంచెంగా యాడ్ చేసుకుందాం. ఇలా వేసాక ముందుగా కట్ చేసి పెట్టుకున్న బ్రెడ్ పీస్ని తీసుకొని క్లోజ్ చేసుకుందాం. దీన్ని మీడియం ఫ్లేమ్లో 2 మినిట్స్ ఫ్రై చేసుకోవాలి. 2 మినిట్స్ తర్వాత నెయ్యిని కొంచెంగా అప్లై చేసి మరోవైపు తిప్పి 1 మినిట్ వరకు ఫ్రై చేసుకోవాలి. 1 మినిట్ తర్వాత తీసుకొని పక్కన పెట్టుకుందాం. ఇక్కడ నేను మరొకటి తీసుకున్నాను. ఇలా ఎగ్ మిశ్రమాన్ని వేసి దీన్ని బ్రెడ్ పీస్తో క్లోజ్ చేసి నెయ్యిని అప్లై చేసి 2 వైపులా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్నాక స్టవ్ ఆఫ్ చేసి పక్కన పెట్టుకుందాం. ఇలా త్వరగా టేస్టీగా 2 నిమిషాల్లో బ్రేక్ఫాస్ట్ రెడీ చేసుకోండి, సూపర్గా ఉంటుంది. మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో నా కామెంట్ రూపంగా తెలపండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ని కూడా క్లిక్ చేసుకోండి.